بسم الله الرحمن الرحيم. إن الحمد لله نحمده تعالى ونستعينه ونستغفره ونستهديه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وحبيبنا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތާއެކު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ މަޣްރިބް ނަމާދު ފަހުން ސިލްސިލާ ގޮތެއްގަ މި މިސްކިތުގަ ކުރިޔަށް ގެންދާ ތަފްސީރު ކުލާހުގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކާ ނިންމާލާފަ ވާނީ ސޫރަތުލް ހުމަޒަ، އެ ސޫރަތުގެ ތަފްސީރު. އެހެންކަމުން މިރޭ އިންޝާﷲ އަޅުގަނޑުމެން ފަށާނީ އެއާ ޖެހިގެން އިން ސޫރަތް ކަމުގަވާ ސޫރަތުލް ފީލް، އެ ސޫރަތުގެ ތަފްސީރު. މި ސޫރަ ފައްޓަވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ألم تر كيف فعل ربك بأصحاب الفيل. އެތުގެ އެކުވެރިންނާ މެދުގަ ކަލޭގެފާނުގެ ރައްބު، ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހު ކަންތައް ކުރެއްވި ގޮތް އެނގިވަޑާ ގަންނަވާތޯއޭ. އަދި މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޚާޠަބު ކުރައްވާފަ މިވާ ألم تر، މި މުޚާޠަބު މި ކުރައްވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚާއްޞަވެގެންތޯ، ނުވަތަ މުޅި އުއްމަތް ޝާމިލުވެގެންތޯ، މީ މުފައްސިރުންގެ މެދުގަ ވާހަކަދެކެވިފައިވާ މައްސަލައެއް. ބައެއް މުފައްސިރުން ބުރަވެވަޑައިގަންނަވަނީ، މި އާޔަތުގަ މިއޮތް ޚިޠާބަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރައްވާފައި ޚިޠާބެއް ކަމަށް. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބު ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، އެތުގެ އެކުވެރިންނާ މެދުގަ ކަލޭގެފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހު ކަންތައް ކުރެއްވި ގޮތް ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ. ދެވަނަ ގޮތަކީ، މި އާޔަތުގަ ނުވަތަ މި ސޫރަތުގަ މި މުޚާޠަބު ކުރައްވަނީ މުޅި އުއްމަތަށް ކަމުގަވުން. އެހެންވީމަ، މުޅި އުއްމަތުގެ އެންމެންނަށްވެސް މީގަ މިވާ ޚިޠާބު ހިމެނިގެންދޭ. އަދި މި ޚިޠާބު، މި އާޔަތުގަ މި މުޚާޠަބު ކުރައްވަނީ އެއީ ހަމައެކަނި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކަމުގަ ބުނި ކަމުގަ ވީ ނަމަވެސް، އެކަލޭގެފާނާ އަދި އެކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެން މި ޚިޠާބުގެ ތެރެއަށް ވަދެގެންދާނެ. ސަބަބަކީ، ބައެއް ޚިޠާބުތައް ހުންނާނެ ހަމައެކަނި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚާއްޞަވެގެން އަންނަ ޚިޠާބު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިއްވޭ ޚިޠާބުތަކުގެ ތެރެއިން ބައެއް ޚިޠާބަކީ އެއީ ހަމައެކަނި އެކަލޭގެފާނަށް ޚާއްޞަވެގެން އަންނަ ޚިޠާބު. އަނެއް ޚިޠާބުތަކަކީ އެކަލޭގެފާނާ، އެކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެން އޭގަ ޝާމިލުވާ ގޮތަށް އައިސްފައިވާ ޚިޠާބު. ކޮންމެއަކަސް މި ސޫރަތުގަ މި ބަޔާން ކުރައްވަނީ އުއްމަތުގެ އެންމެންނަށްވެސް ވަރަށް ޢިބްރަތްތެރި ފިލާވަޅެއް ކަމަށް ވާތީވެ، އެހެންވެގެން މިތަނުގަ މި ކުރައްވާފައިވާ ޚިޠާބަކީ އެއީ ހަމައެކަނި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އޮތް ޚިޠާބެއް ނޫން ކަމަށާ، އެހެންނަމަވެސް އެކަލޭގެފާނާ އަދި އެކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެންނަށްވެސް އޮތް ޚިޠާބެއް ކަމަށް ގިނަ ޢިލްމުވެރިން މި މައްސަލާގަ ބުރަވަޑައިގަންނަވާ. ކޮންމެއަކަސް މި އާޔަތްތަކުގަ ބަޔާން ކުރައްވާފަ މިވަނީ ފީލް ބާގާގެ މީހުންނަށް ކަންތައް މެދުވެރިވި ގޮތުގެ ވާހަކަ. އަދި ފީލް ބާގާގެ މީހުންނަކީ އެއީ ޔަމަނުގެ ބައެއް. އެބައިމީހުން ބޮޑު ފީލެއް، އަދި ފީލް މި ކިޔަނީ އެތައް ނުވަތަ އެލިފަންޓަށް. އެހެންވީމަ ބޮޑު އެތެއް ހިފައިގެން އެބައިމީހުން މައްކާޔަށް ދަތުރުކޮށްފަ އައީ ކަޢުބަތުﷲ ގެފުޅު މުގުރާލާ ހަލާކުކޮށްލުމަށްޓަކާ. މިކަމަށް އެބައިމީހުންނަށް އަމުރު ކުރިކަމަށް ވަނީ ޙަބަޝާގެ ރަސްގެފާނު. ޙަބަޝާގަ އޭރު ހުރި ރަސްގެފާނު ފީލް ބާގާގެ މީހުންނަށް އަމުރު ކުރީ މައްކާޔަށް އެތެއް ހިފައިގެން ގޮސް ގެފުޅު ތަޅާ ސުންނާފަތިކޮށްލުމަށް އެމީހުންނަށް އަމުރު ކުރީ. އެހެންވެގެން އެ އަމުރު ތަންފީޒު ކުރުމަށްޓަކާ އެމީހުން އެތެއް ހިފައިގެން، އެތެއް ގޮވައިގެން މައްކާޔަށް އައީ ގެފުޅު މުގުރާލަން. އެހެންނަމަވެސް އެބައިމީހުންނާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންތައް ކުރެއްވި ގޮތް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެފުޅު ޙިމާޔަތް ކުރެއްވި ގޮތް، އެ ވާހަކަ އުއްމަތުގެ އެންމެންނަށް ޢިބްރަތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ބަޔާން ކުރައްވާފަ މިވަނީ. އަދި މި ގެފުޅު ތަޅާލަން އެބައިމީހުން މެދުވެރިވި ސަބަބު، މީސްތަކުން ކަޢުބަތުﷲ ގެފުޅަށް އަޅުކަންކޮށް، އަދި މީސްތަކުން ދަތުރުކޮށް ކަޢުބަތުﷲ ގެފުޅަށް އަންނާތީވެ، ޔަމަނުގެ ރަސްގެފާނު އެކަމާ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، އަދި އެކަންތައްތައް ހުއްޓުވޭނެ ގޮތެއް އޭނަ ވިސްނާ ފިކުރު ކުރަން ފެށި. ސަބަބަކީ، ގިނަ ބަޔަކު މުޅި ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުން މީހުން ދަތުރުކޮށްފަ މައްކާޔަށް އައުމުން، މައްކާގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް އޭގެ ސަބަބުން ވޭ. އަދި މައްކާޔަށް ވަރަށް ގިނަ ގޮތްގޮތުން ކުރިއެރުންތައް އެބަ ލިބޭ. އެހެންވެގެން އެވަގުތު ޔަމަންގެ ހުރި ރަސްގެފާނު އޭނަ އެކަމާ ވަރަށް ބޮޑަށް ކަންބޮޑުވެ، އެކަން ހުއްޓުވޭނެ ގޮތަކާ ދޭތެރޭގަ އޭނަ ގެންދިޔައީ ވިސްނާ ފިކުރު ކުރަމުން. އެކަމަށްޓަކާ އޭނަ ވިސްނަމުން ގޮސް އޭނާޔަށް އައި ވިސްނުމަކީ، ކަޢުބަތުﷲ ގެފުޅާ ހަމަ އެއްވައްތަރުގެ ތަނެއް ޔަމަނުގަވެސް ހަދާނީއޭ. މިހެން ހިތަށް އަރާ މީނަ ޔަމަނުގަ ގެފުޅާ ހަމަ އެއްވައްތަރަށް ހަމަ އެގޮތަށް ގެފުޅެއް ހަދާފަ މީސްތަކުންނަށް ގޮވާލަނީ ޔަމަނަށް ޙައްޖަށް އަންނާށޭ. އަޅުކަން ކުރުމަށްޓަކާ، ޙައްޖުވުމަށްޓަކާ ޔަމަނަށް އަންނާށޭ. ކޮންމެއަކަސް މިކަން މިގޮތަށް ކުރުމާ ގުޅިގެން ޢަރަބިންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ރުޅިވެރިކަން އުފެދިގެން ދިޔަ. އަދި އެމީހުންގެ ތެރެއިން ބަޔަކު މީހުން ޔަމަނަށް ގޮސް، އެއްކަލަ ޔަމަނުގެ ރަސްގެފާނު ޔަމަނުގަ ހަދާފަ ހުރި ގެފުޅު، އެ ގެފުޅުގެ ތެރެއަށް ބޮޑުކަމު ގޮސް، އަދި އެތަނުގެ ފާރުގަ އެ ބޮޑުކަމު ދިޔަ ނަޖިސްތައް އެމީހުން ހާކާ އެތަން ހަޑިކޮށްލި. މި ޚަބަރު ޔަމަނުގެ ރަސްގެފާނަށް ލިބިވަޑައިގަތުމާ ގުޅިގެން އެމަނިކުފާނު އެކަމާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރެއްވި. އަދި ޙަބަޝާގެ ރަސްގެފާނަށް އޭނަ މިކަމުގެ ޚަބަރު ދެއްވަނީ. މައްކާ ނުވަތަ ޢަރަބިންގެ ތެރެއިން ބަޔަކު މީހުން އަހަސް ޔަމަނުގަ އޭނަ ހަދާފަ ހުރި ގެފުޅު ހަޑިކޮށްލި ވާހަކަ މީނަ މި ޚަބަރު ދެއްވަނީ ޙަބަޝާގެ ރަސްގެފާނަށް. އެހިނދުގަ ޙަބަޝާގެ ރަސްގެފާނު ބޮޑު ފީލެއް ނުވަތަ ބޮޑު އެތެއް ޔަމަނުގެ ރަސްގެފާނަށް ހަދިޔާ ކުރައްވަނީ. ބުނެވޭ ގޮތުގަ މުޅިއެކު ހަ ފީލް ނުވަތަ ހަ އެލިފަންޓް އޭނަ ހަދިޔާ ކުރެއްވި ޔަމަނުގެ ރަސްގެފާނަށް. ދެން ޔަމަނުގެ ރަސްގެފާނު އޭނާގެ ލަޝްކަރު އެއްކުރައްވާ މައްކާގަ ހުންނަ ކަޢުބަތުﷲ ގެފުޅު ތަޅާލަން ދިއުމަށް، ގެފުޅު މުގުރާލަން ދިއުމަށް އޭނާގެ ލަޝްކަރުގެ މީހުންނަށް އަމުރު ކުރައްވަނީ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ގެފުޅު ރައްކާތެރި ކުރެއްވި. އެމީހުން އެ ފީލް ބާގާގެ މީހުން އެ ފީލް ހިފާގެން ނުވަތަ އެލިފަންޓު ހިފާގެން ގެފުޅު ތަޅާލުމުގެ ބޭނުމުގަ ޔަމަނުން ދަތުރު ކުރަމުން އައިސް، މުޣައްމަސް ނަމަކަށް ކިޔޭ ސަރަޙައްދަކަށް އެބައިމީހުން ވާޞިލްވީ ހިނދުގަ، އެބައިމީހުން އެ ގެނާ އެތްތައް ނުވަތަ ގެފުޅު ތަޅާލުމަށްޓަކާ އެމީހުން އެ ގެނާ އެލިފަންޓުތައް ކުއްލިއަކަށް ހުއްޓުމަކަށް އައި. މުޣައްމަސް ކިޔާ ހިސާބަކަށް އެމީހުންނަށް ދަތުރުކޮށްފަ ވާޞިލްވީ ތަނުން ކުއްލިއަކަށް އެއްކަލަ އެތްތައް ހުއްޓުމަކަށް އައި. އެހެންވީމަ އެމީހުންނަށްވެސް ހުއްޓުމަކަށް އައި، އެމީހުންގެ ދަތުރު ކުރިޔަކަށް ނުގެންދެވުނު. އެއްކަލަ އެމީހުން އެ ބޭނުންކުރާ، އެމީހުން ގެފުޅު ތަޅާލުމަށްޓަކާ، ގެފުޅު މުގުރާލުމަށްޓަކާ މިގެނަ އެންމެ ބޮޑު ހަތިޔާރު ކަމުގައިވާ އެލިފަންޓް އޭތި ހުއްޓުމަކަށް އައިމަ، އޭތި އަމިއްލައަށް ހުއްޓިގަނެ އެއްގޮތަކަށްވެސް ކުރިޔަށް ނުދިޔައީ. އެކަމާ ގުޅިގެން އެމީހުންނަށްވެސް ހުއްޓުމަކަށް އައި، އެމީހުންނަށް މަޖުބޫރުވީ އެތަނުގަ މަޑުކޮށްގެން ތިބެން. ކޮންމެއަކަސް އެކަމާ ގުޅިގެން އަނބުރާ ޔަމަނާ ދިމާލަށް މިސްރާބު ޖަހަން އެމީހުންނަށް މަޖުބޫރުވި. ސަބަބަކީ އެ އެތްތައް ޔަމަނާ ދިމާލަށް އަނބުރާލާފި ކަމަށް ވަނީނަމަ، އެސޮރު ބާރަށް ދުއްވާގަނެ. އެހެންނަމަވެސް، މައްކާޔާ ދިމާލަށް އަނބުރާލާފި ކަމަށް ވަނީނަމަ، ހަމަ ކުއްލިއަކަށް އެސޮރުމެން ހުއްޓުމަކަށް އަންނަނީ. އެހެންވީމަ، އެއްގޮތަކަށްވެސް އެސޮރުމެން މައްކާޔާ ދިމާލަކަށް ކުރިއަކަށް ނޭރި، އެހެންނަމަވެސް ޔަމަނާ ދިމާލަށް ކުރިއަށް ދަނީ. ކޮންމެއަކަސް އެމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ގެންދިޔަ އެތްތައް މައްކާޔާ ދިމާލަށް ގެންގޮސް، އަދި އެމީހުންގެ ރަސްގެފާނު އެމީހުންނަށް އަމުރު ކުރައްވާފައިވާ ގޮތަށް އެ އަމުރު ތަންފީޒު ކުރެވޭތޯ އެމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ގެންދިޔަ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ގެފުޅު ރައްކާތެރި ކުރެއްވުމަށްޓަކާ އެބައިމީހުންގެ މައްޗަށް ދޫނިތަކެއް ފޮނުއްވަނީ. އެ ދޫނިތައް އެބައިމީހުންނާ ދިމާލަށް ކުދިކުދި ހިލަތަކެއް އެ ދޫނިތައް އުކަމުން ގެންދިޔައީ އެމީހުންނާ ދިމާލަށް. طيرا أبابيل ترميهم بحجارة. ހިލަތަކެއް އެ ދޫނިތައް އެމީހުންނާ ދިމާލަށް އުކަމުން ގެންދިޔައީ. އެ ހިލަކޮޅު، އެއިން ކޮންމެ ހިލަކޮޅެއް ގޮސް މީހެއްގެ ގާގަ ޖެހުމާ އެކީގަ އެމީހާ މަރުވެގެން ވެއްޓިގެން ދަނީ. އެހެންވީމަ އެއީ ހަގީގަތުގަ މި ކަން ހިނގާދާން މެދުވެރިވި ސަބަބު. އަދި މި ސޫރަތުގެ ވަކިވަކި ކަލިމަތަކަށް ބަލާއިރު، الفيل، ألم تر كيف فعل ربك بأصحاب الفيل. الفيل އެއީ އެން ނުވަތަ އެލިފަންޓް. ألم يجعل كيدهم، كيد އެއީ އެބައިމީހުންގެ މަކަރުވެރި ރޭވުންތައް. މާނަޔަކީ ފީލްބާގާގެ މީހުން، އެމީހުން މަކަރުވެރި ރޭވުންތައް ރާވައިގެން، ގެފުޅު ތަޅާލުމަށްޓަކާ ރޭވުންތައް ރާވައިގެން، އެމީހުން މައްކާޔަށް ދަތުރުކޮށްފަ އައި. ألم يجعل كيدهم في تضليل، މާތް ﷲ އެބައިމީހުންގެ ރޭވުންތައް ގެއްލުމާ ހަލާކުގެ ތެރެއަށް ލެއްވިއޭ. وأرسل عليهم، މާތް ﷲ އެމީހުންގެ މައްޗަށް ފޮނުވިއޭ، طيرا أبابيل، ޖަމާޢަތް ޖަމާޢަތަށް މާތް ﷲ ދޫނިތަކެއް އެމީހުންނާ ދިމާލަށް ފޮނުވިއޭ. ترميهم بحجارة، އެ ދޫނިތައް އެ ލަޝްކަރުގެ މީހުންގެ ގަޔަށް ހިލަ އުކަމުން ގެންދިޔަ. ދެން އެ ހިލަ އުކުމާ ގުޅިގެން، فجعلهم كعصف مأكول، ކާފަ ހުންނަ ހުއިތަކެއް ފަދައިން އެމީހުން މަރު ބަދަލުވެގެން ދިޔައީ. ކޮންމެއަކަސް މި ސޫރަތުގެ ޚުލާޞާ މާނަޔަށް ބަލާއިރުގަ، ގެފުޅު މުގުރާލުމަށްޓަކާ ބޮޑު ލަޝްކަރެއް ޔަމަނުގެ ރަސްގެފާން މައްކާޔަށް ފޮނުވި. އެ ލަޝްކަރުގަ ބޮޑުވެގެންވާ އެތެއް ނުވަތަ އެޔަށްވުރެން ވެސް ގިނަ އެއްތައް އެމީހުންގެ އަތުގަ ހުރި. އެހެންނަމަވެސް، މާތް ﷲ އެ އިލާހުގެ ގެފުޅު ޙިމާޔަތް ކުރެއްވުމަށްޓަކާ ދޫނިތަކެއް ފޮނުއްވާ، އެ ދޫނިތައް އެބައިމީހުންނާ ދިމާ، ނުވަތަ އެ ގެފުޅު މުގުރާލަން އައި މީހުންގެ ލަޝްކަރާ ދިމާލަށް ކުދިކުދި ހިލަކޮޅުތަކެއް އުކަމުން ގެންދިޔަ. އަދި އެ ހިލަކޮޅުތައް އެމީހުންގެ ގާގަ ޖެހުމާ އެކީގަ އެމީހުން މަރުވެގެން ގޮސް، ކާފަ ހުންނަ ހުއިތަކެއް ފަދައިން އެމީހުން ބަދަލު ވެގެން ދިޔައީ. އަދި މި ވާހަކަ ގެންނަވާފަ އިބްނު ހިޝާމް އެކަލޭގެފާނުގެ ސީރަތު ފޮތުގަ ގެންނަވާފަވާ ވާހަކައެއްވޭ. ވިދާޅުވަނީ، ގެފުޅު މުގުރާލުމަށްޓަކާ ޔަމަނުން މައްކާޔަށް އަބްރަހާގެ ލަޝްކަރު އައި ހިނދުގަ، އެ އަބްރަހާގެ ލަޝްކަރު މައްކާޔަށް އައި ހިނދުގަ، އެމީހުންނަކަށް ސީދާ މައްކާޔަށް ހަމައެކަން ނުވެން އާދެވޭ. އެހެންނަމަވެސް، މައްކާޔަށް ވަރަށް ކައިރި ހިސާބަކަށް އެމީހުންނަށް އާދެވުނީ. ކޮންމެއަކަސް އެ ހިސާބަށް އާދެވުނު ހިނދުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބްގެ 200 ޖަމަލް މަގުމަތިން ފެނިގެން، އެމީހުން އެ 200 ޖަމަލް ފޭރިގެން. އެހިނދު ޢަބްދުލް މުއްޠަލިބް އެކަމާ ވަރަށް ބޮޑަށް ހިތާމަ ކުރައްވާ، އެ ޖަމަލުތައް އަނބުރާ ލިބޭތޯ އަބްރަހަތުގެ ގާތަށް ވަޑައިގަންނަވަނީ. އެހިނދު އަބްރަހަތު ޢަބްދުލް މުއްޠަލިބް ފެނިވަޑައިގަތުމާ ގުޅިގެން ވަރަށް ބޮޑަށް އިޙްތިރާމް އަދާކުރައްވާ، ވަރަށް ބޮޑަށް މެހްމާންދާރީ އަދާކުރެއްވި. މެހްމާންދާރީ އަދާކުރެއްވުމަށް ފަހުގަ އަބްރަހަތު ޢަބްދުލް މުއްޠަލިބްގެ އަރިހުން ސުވާލު ކުރައްވަނީ، ކޮން ބޭނުމަކުތޯއޭ ތިމަންކަލޭގެފާނުގެ އަރިހަށް ތި ވަޑައިގެންނެވީ؟ އެހިނދުގަ ޢަބްދުލް މުއްޠަލިބް ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ ބޭނުމަކީ ތިމަންކަލޭގެފާނުގެ ޖަމަލްތައް ދޫކޮށްލާ ދިނުމޭ. ތިބާ ވަނީ ތިމަންކަލޭގެފާނުގެ 200 ޖަމަލް އަތުލައިގެންފައި. އެހެންވީމަ، އެ ޖަމަލްތައް އަނބުރާ ތިމަންނާޔަށް ލިބޭނެ ގޮތް ހަދާލަދެއްވާށޭ. އެހިނދުގަ އަބްރަހަތު ޖަވާބުގަ ވިދާޅުވަނީ، ކަލޭގެފާނު ތިޔަ ވާހަކަ ދައްކަވަނީ އެންމެ 200 ޖަމަލުގެ ވާހަކަ ނޫން ހެއްޔޭ؟ އަހަރެން މި އައީ ކަލޭގެފާނުގެ ކާބަފައިންގެ ދީން ކަމުގައިވާ، އިސްލާމް ދީނުގެ ރަމްޒެއް ކަމުގައިވާ ކަޢުބަތުﷲ ގެފުޅު މުގުރާލާށޭ. އެހެންނަމަވެސް، ކަލޭގެފާނަށް އެކަން ގެފުޅު މުގުރާލަން ތިމަންނަ މި އައި ކަންތައް އެޔަށްވުރެން ކަލޭގެފާނުގެ އަމިއްލަ ޖަމަލުގެ ކަންތައް މާ ބޮޑުވެގެން ތިޔަ އުޅުއްވަނީ ކީއްވެގެންތޯއޭ؟ އެހިނދުގަ ޢަބްދުލް މުއްޠަލިބް ވިދާޅުވި ކަމަށް ވަނީ، އެ ޖަމަލުތައް ބަލަހައްޓާ ފަރާތަކީ ތިމަންނާއޭ. އެހެންވީމަ، އެ ޖަމަލުތަކަށް ޙިމާޔަތް ހޯދާދޭން ޖެހޭނެ ފަރާތަކީ ވެސް ތިމަންނާއޭ. އެ ގެފުޅުގެ ވެރި ފަރާތެއް ވޭ، އެ ގެފުޅުގެ ވެރި ފަރާތުން އެ ގެފުޅު ޙިމާޔަތް ކުރައްވާނެ. ތިމަންނާ ކޮންމެހެން އެކަމުގަ މަސައްކަތް ނުކުރި ކަމުގަ ވީނަމަވެސް، އެ ގެފުޅުގެ ވެރި ފަރާތުން އެ ގެފުޅު ޙިމާޔަތް ކުރައްވާނެ. އެހެންވީމަ، ތިމަންނާ މި މަސައްކަތް ކުރަނީ، ތިމަންނާގެ މިލްކިއްޔާތުގަ ހުރި 200 ޖަމަލް އެތަކެތި ޙިމާޔަތް ކުރެވޭތޯއޭ. ކޮންމެއަކަސް، އަބްރަހަތުގެ ލަޝްކަރު ގެފުޅު މުގުރާލަން އައީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލް ކަމާގެން ފޮނުއްވުމުގެ ކުރިން. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ ގެފުޅު ރައްކާތެރި ކުރައްވާފަ، ނަމަވެސް، ފަހު ޒަމާނުގަ ޤިޔާމަތް ކައިރިވީމަ، އަދި މި ޤިޔާމަތް ކައިރިވުމާ އެކީގަ މީސްތަކުންގެ ޢަމަލްތައް ނުބައިވެ، މީސްތަކުންގެ ޢަމަލްތައް ގޯސްވެގެން ދިޔުމާ އެކީގަ، ޙަބަޝާއިން އަންނަ މީހަކު އައިސް ގެފުޅު މުގުރާލާނެ ވާހަކަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ބަޔާން ކުރައްވާފަވޭ. އަދި އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘުން ސާބިތު ވާހަކައެއް. މާނައަކީ ޤިޔާމަތް ކައިރިވީމާ، އަދި ޤިޔާމަތް ކައިރިވާ ހިނދުގަ މީސްތަކުންގެ ޢަމަލްތައް ނުބައިވެގެން ގޮސް، ފާފަތައް ގިނަވެ، އަނިޔާވެރިކަން އިތުރުވެގެން ދިޔާމަ، ޙަބަޝާއިން އަންނަ މީހަކު އައިސް ގެފުޅު މުގުރާލާނެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކޮށްދެއްވާފަ. ޢަބްދުﷲ ބިން ޢަމްރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ ރިވާ ކުރެއްވި ރިވާޔަތެއްގަ އަންނަނީ، قال، އެކަލޭގެފާނު ވިދާޅުވަނީ، إن النبي صلى الله عليه وسلم قال، ހަމަކަށަވަރުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، يخرب الكعبة ذو السويقين من الحبشة. ޙަބަޝާއިން އަންނަ ދެ ކަށިމަތި ވަރަށް ހިމަކޮށް ހުންނަ މީހަކު، އޭނަޔަށް ޛުއްސުވައިޤައިން، ދެ ކަށިމަތީގެ ވެރިޔާއޭ އެ ކިޔެނީ. އިންސާނުންގެ އާދައިގެ މަތިން އެމީހުންގެ ކަށިމަތި ހުންނަ ވަރަށްވުރެން އޭނާގެ ކަށިމަތި ހިމަވެފަ ކުޑަވީމަ. އެހެންވެގެން އޭނަޔަށް ޛުއްސުވައިޤައިން ނުވަތަ ދެ ކަށިމަތީގެ ވެރިޔާއޭ އެގޮތަށް ނަންދެވިފަ ވަނީ. ކޮންމެއަކަސް މި މީހާޔަކީ މީ ޙަބަޝާއިން އަންނާނެ މީހެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، ޙަބަޝާއިން އަންނަ ޛުއްސުވައިޤައިން ނުވަތަ ދެ ކަށިމަތީގެ ވެރިޔާއޭ ކިޔާ މީހަކު އޭނަ އައިސް ގެފުޅު ޚަރާބު ކޮށްލާނެ ނުވަތަ ގެފުޅު މުގުރާ ހަލާކު ކޮށްލާނެ. فيسلبها حليها، ގެފުޅު ޒީނަތްތެރި ކުރުމަށްޓަކާ އެތަނުގަ ޒީނަތްތެރި ކުރުމަށްޓަކާ އެ ހުންނަ ރަން ނުވަތަ ޖަރީކޮށްފަ ހުންނަ އެއްޗިހިތައް އެ ހުރިހާ އެއްޗެއް އޭނަ ނައްތާލާނެ. ويجردها من كسوتها، އަދި ގެފުޅުގެ އުރަކޮޅު އޭނަ ނައްޓާލާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، كأني أنظر إليه، މިހާރުވެސް، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނެވި އިރުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، މިހާރުވެސް ތިމަން ކަލޭގެފާނަށް އެ މަންޒަރު ފެންނަ ފަދައޭ. އެ މީހަކު އައިސް ގެފުޅު ހަލާކު ކޮށްލާތަން، ގެފުޅުގެ ޒީނަތްތެރި ކުރުމަށްޓަކާ ހުންނަ، ޖަރީކޮށްފަ ހުންނަ ތަންތަން ނައްޓާލާ، ގެފުޅުގެ އުރަކޮޅު ނައްޓާލާ، އަދި ގެފުޅު މުގުރާލާތަން ތިމަން ކަލޭގެފާނަށް ފެންނަ ފަދައޭ. أصيلع، އަދި އެމީހާގެ ބޮލުގަ ފަތެއް ނުހުންނާނެ. أفيدع، އޭނަޔަކީ ކޮރު މީހެކޭ. ކޮރު މީހެއް، މި ބޮލުގަ ފަތެއް ނެތް މީހެއް، ދެކަށިމަތި އައިބުވާވަރަށް ހިމަކޮށް ހުންނަ މީހެއް. އެހެންނަމަވެސް އޭނަ އައިސް ގެފުޅު މުގުރާލާ ތަން މިހާރުވެސް ތިމަން ކަލޭގެފާނަށް ފެންނަ ފަދައޭ. يضرب عليها بمسحاته ومعوله، އޭނަގެ ފުރޯއިންނާ އޭނަގެ ކޯރާޑިން ގެފުޅުގަ ތަޅާ ގެފުޅު މުގުރާ ހަލާކުކޮށްލާތަން ތިމަން ކަލޭގެފާނަށް މިހާރުވެސް ފެންނަ ފަދައޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ. ކޮންމެއަކަސް މިކަމެއް ހިނގާނީ ފަހު ޒަމާނުގަ މީސްތަކުންގެ ޢަމަލްތައް ގޯސްވެގެން ގޮސް، މީސްތަކުން ވަރަށް ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަނެތި، މީސްތަކުންގެ އަނިޔާވެރިކަން އިތުރުވެގެން ދާ ހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިމްތިޙާން މީސްތަކުންނަށް ކުރިމަތި ކުރައްވާނީ. އާދެ، އެއީ ދުނިޔެ ޤިޔާމަތްވުމުގެ ބޮޑެތި ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ އެއް ކަންތައް އެއީ ގެފުޅު މުގުރާލެވިގެން ދިޔުން. ކޮންމެއަކަސް މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީން ޙިމާޔަތް ކުރައްވާނެކަން. އެހެންނަމަވެސް، ސަބަބުތަކުގަ ހިފުން އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ސަބަބުތަކުގަ ހިފުމާ އެކުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ވަކީލްކޮށް، އަދި އެކަމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަންވާނެ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޒިކުރު ކުރުން މަތިން ހަނދާން ނައްތާލާ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި މަގުން އަޅުގަނޑުމެން އެއްކިބާވެގެން ހިނގައްޖެ ކަމަށް ވަނީ ނަމަ، މިފަދަ މުޞީބާތްތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފުލުފުލުގަ ތަކުރާރުވަމުން އަންނާނެކަން އެއީ އަޅުގަނޑުމެންނަށް މި ސޫރަތުން އަންގާދޭ އެންމެ މުހިއްމު އެއް ފިލާވަޅަކީ. ކޮންމެއަކަސް މިހާ ހިސާބުން މި ސޫރަތުގެ ތަފްސީރު ނިމުމާ އެކީގަ މިރޭގެ ދަރުސް ނިންމާލާނަން. އިންޝާﷲ ތަޢާލާ މިއަންނަ ހަފްތާގަ އަޅުގަނޑުމެން ފަށާނީ މިއާ ޖެހިގެން އިން ސޫރަތް ކަމުގަވާ ސޫރަތުލް ޤުރައިޝް، لِإِيلَافِ قُرَيْشٍ، މި ސޫރަތުގެ ތަފްސީރު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. އާމީން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب.